މީ 18 އަހަރުން މަތީގެ އުމުރުފުރައިން ޚާއްޞަކުރެވިފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ އަޑާ ވާހަކަ ހުރުން އެކަށީގެންވޭ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އަޒުމާ ޖޯޝާ ދިރުމާ އީމާނުގެ ބަރަކާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. ދިރިއުޅުމުގަ ކުރިމަތިވާ ކޮންމެ ކަމަކަށް ކެތްތެރިވެ ހިތްވަރާއެކު ދިރިއުޅުމާ ކުރިމަތިލުމަކީ ވަރަށް މަދު މީހަކަށް މެނުވީ ނުކުރެވޭ ކަމެއް. ދިރިއުޅުމަކީ އިމްތިޙާނެކޭ ބުނާ އުސޫލުން ދިރިއުޅުމުގަ އެކި މީހުންނަށް ކުރިމަތިލާން ޖެހެނީ އެކި ކަހަލަ އެކި ވަރުގެ އިމްތިޙާންތަކަށް. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެން ނުވާނުމޭލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެން ނުވާނުމެލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ދައްޗާ ވޭނާ ކުރިމަތިލާށޭ، ކެއްޗާ ހަމަޔަށް ގޮސް ފޯރާށޭ. އަސްތާ މި ހަޔާތުން ފާސްވާށޭ، ހިންމަތުގެ ކަމަރު ބަނދެލާ. ކޮންމެ އިންސާނަކުވެސް ދިރިއުޅުމާގެން ކުރިއަށްދަނީ މުސްތަޤްބަލަށް ފޮނި އުއްމީދުތަކެއް ކުރަމުން، އުފާވެރި މުސްތަޤްބަލެއްގެ ފޮނި ހުވަފެންތައް ދެކެމުން. އެހެން ނަމަވެސް، ހަމަ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ، މަދު ސިކުންތުކޮޅެއްގެ ތެރޭގަ، އެ ހުރިހާ ހުވަފެންތަކެއް ވިއްސި ވިހާލެވި، ދިރިއުޅުމުގެ މިސްރާބު އޮޅި، މަންޒިލް ގެއްލިދާ ފަދަ ބޮޑު ހާދިސާޔަކާ ކުރިމަތިލާން ޖެހިދާނެ. އެފަދަ މުސީބާތުގެ ވަގުތުގަ ކެތްތެރިކަމާ، ވަރުގަދަ އީމާނާއެކު އެ ކަންކަމާ ކުރިމަތިލާ، ދިރިއުޅުން މަތިން މާޔޫސް ނުވެ ކުރިއަށްދިއުމުގެ ހިތްވަރު ލިބިގަތުމަށް މަސައްކަތްކުރުމަކީ، ކާމިޔާބީއާ ހަމަޔަށް ދިއުމަށް އޮތް އެންމެ ކަށަވަރު މަގު. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އަޒުމާ ޖޯޝާ ދިރުމާ އީމާނުގެ ބަރަކާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. ގާފްދާލް ތިނަދޫ ފްލޫނިޔާގެއަށް އުފަން އަޙްމަދު އަފްރާޙަކީ އޭނާގެ މަންމަޔާ ބައްޕަޔަށް ލިބުނު އަށް ކުދީންގެ ތެރެއިން ފަސްވަނަ ދަރިފުޅު. ފަސް އަންހެން ކުދީންނާ ތިން ފިރިހެން ކުދީން ތިބި އެ އާއިލާގެ ހުންގާނުގާ ހުރި އެކުދީންގެ ބައްޕަ ކުދީންގެ ވަރަށް ހަގު އުމުރުގަ ނިޔާވެއްޖެ. ރަށުގެ މިނިވަން މާހައުލުގަ އާއިލާޔާއެކު އުޅެބޮޑުވި އަފްރާޙަކީ ވަރަށް އުފާވެރި މިޒާޖެއްގެ ގިނަ ބަޔަކާ ގުޅޭ މަސައްކަތްތެރި ޒުވާނެއް. ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒުން ކިޔެވުން ނިންމާލުމަށްފަހު އެންމެ ދުވަހެއްވެސް ބޭކާރުކޮށް ނުލާ އަފްރާޙް ދިރިއުޅުމަށްޓަކާ މަސައްކަތްކުރަން ފެށި. އޭނާ ކުރި މަސައްކަތްތައް ތަފާތުވެފަ ގިނަ. ސަރުކާރުގެ ވަޒީފާޔާ އަމިއްލަ ކުންފުނިތަކުގެ ވަޒީފާތަކުގެ އިތުރުން މަސްވެރިކަމުގެ މަސައްކަތަކީވެސް އަފްރާޙް އާމްދަނީ ހޯދުމަށްޓަކާ ކުރި މަސައްކަތް. އޭނާ އަބަދުވެސް ބެލީ އަމިއްލަ މަސައްކަތުން އާމްދަނީ ހޯދައިގެން ހަމަޖެހޭ ތަނަވަސް ދިރިއުޅުމަކަށް މަގުފަހި ކުރެވޭތޯ. އެކަމަކު އެހާތަނަށް އޭނާ އަދާކުރި އެއްވެސް ވަޒީފާއެއްގަ ދާއިމީ ގޮތެއްގަ ދެމިހުރެވޭ ގޮތް ނުވުމާއެކު، އަފްރާޙު ނިންމީ އަދި އޭނާގެ ދާއިމީ ވަޒީފާގެ ވަގުތު ނުޖެހެނީ ކަމުގަ. ވަގުތު ޖެހުމުން އެކަން ވެސް ހަމަޖެހޭނެ ކަމުގެ ފުރިހަމަ ޔަޤީންކަމާ އިތުބާރާއެކު އަފްރާޙް މަސައްކަތް ކުރަމުން ދިޔައީ އޭނާ އުއްމީދު ކުރާ އޭނާގެ އަސްލު ވަޒީފާ ހޯދުމަށް. އެންމެ ޒުވާން އުމުރުގަ ކައިވެންޏެއްކޮށް ދަރިއަކު ލިބުން ނަމަވެސް، އަފްރާހުގެ ފުރަތަމަ ކައިވެންޏަކީ މާ އުފާވެރި ކައިވެންޏަކަށް ނުވި. ޒަވާޖީ ހަޔާތުގަ ދެމަފިރިންގެ ދެމެދުގަ ހުރި ހިތްހަމަނުޖެހުންތަކާއެކު، އަފްރާހު އަނެއްކާވެސް މާލެ އައީ ވަޒީފާއެއް ހޯދުމުގެ މަޤްޞަދުގަ. މިފަހަރުވެސް އޭނާގެ އުއްމީދު ފުރިހަމަވާގޮތްވީ ގިނަ ދުވަސްތަކަކާ، ދިގު އިންތިޒާރުތަކަކާ، ބުރަ މަސައްކަތްތަކަކަށް ވެސް ފަހު. ރައްޔިތުންގެ މަޖިލީހުގެ ސެކިއުރިޓީ ބަލަހައްޓާ ސަރޖަންޓް އެޓް އާމްސްގެ ވަޒީފާ އަފްރާހަށް ލިބުމާއެކު، އޭނާޔަށް އޭނާގެ އަސްލު ވަޒީފާ ލިބުނު ކަމުގެ އިޙްސާސް ކުރެވުނު. އެ އުފާވެރި އިޙްސާސާއެކު ވަރަށް ގަޔާވެގެން އަފްރާހް މަސައްކަތާއިގެން ކުރިއަށް ދިޔަ. ވަޒީފާ އަދާކުރާތާ 3 މަސް ދުވަސް ވީއިރު އަފްރާހް ހުރީ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފަ. އޭނާގެ ތުއްތު ދަރިފުޅާ އާއިލާޔާ ވެސް ދުރުގަ އަފްރާހު ބުރަކޮށް މަސައްކަތް ކުރަމުން ދިޔައީ ރަނގަޅު އާމްދަނީއެއް ހޯދައިގެން އުފާވެރި ތަނަވަސް ދިރިއުޅުމަކަށް އުއްމީދު ކުރަމުން. އަފްރާހަކީ ރަޙްމަތްތެރިންނާއެކު ވަގުތު ހޭދަކުރުމަށް ލޯބިކުރާ ޒުވާނެއްކަމުން، ޑިއުޓީ ނިންމާލުމަށްފަހު ލިބޭ ހުސްވަގުތުކޮޅަކީ ރަޙްމަތްތެރިންނާއެކު ހޭދަކުރާ އުފާވެރި ވަގުތުކޮޅަކަށް ހެދޭތޯ އަފްރާހް ބަލާ. އެއީ 2014 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 10 ވީ ބުރާސްފަތި ދުވަސް. އުޑުމަތި ސާފު ނަލަ ވައިރޯޅިއެއް ޖެހެމުންދިޔަ ހިތްގައިމު ރެއެއް. ހުކުރު ވިލޭރޭތަކުގެ އާދައިގެ މަތިން އެރޭވެސް މާލޭގެ ހަލަބޮލި މަގުތަކުގަ ސައިކަލްތަކުގަ ބުރުޖަހަމުންދިޔަ ޒުވާނުންގެ އަދަދު ވަރަށް ގިނަ. އަފްރާހާ އޭނާގެ ރަޙްމަތްތެރި ގްރޫޕްވެސް ރޭގަނޑުގެ ކޮފީ ނިންމާލުމަށްފަހު ނުކުތީ މާލެ ވަށާ ބުރެއް ޖަހާލުމަށް. އަފްރާހު އިނީ އޭނާގެ ދުވަސްވީ ރަޙްމަތްތެރިޔާ އަމީޒްގެ ސައިކަލް ފަހަތުގަ. ސައިކަލްގެ ހުންގާނުގަ އިނީ އަމީޒް. ދެން ތިބި ދެ ރަޙްމަތްތެރިންނާއެކު ހީނ ސަކަރާތް ޖަހަމުން އަފްރާހުމެން ސައިކަލް ދުއްވަމުން ދިޔައީ މާލޭގެ ވަށައިގެން އޮންނަ ބޮޑުތަކުރުފާނު މަގުގެ އުތުރުން އިރުން ހުޅަނގަށް. އާދައިގެ ސްޕީޑެއްގަ ދުއްވަމުން އައިސް ރައީސް އޮފީހާ އަރާ ހަމަވީ ހިސާބުން ސައިކަލްގެ ސްޕީޑް ބާރުކޮށްލި. ބާރު ސްޕީޑުގަ އައިސް ޝަހީދު ހުސެން އާދަމް ބިލްޑިން ހުރަސްކޮށް، ޖުމްހޫރީ މައިދާން ވެސް ހުރަސްކޮށް، ޗާންދަނީ މަގަށް ލަނބާލަން ދިޔަ ވަގުތު ކުރިމަތިން ބާރު ސްޕީޑްގަ އައި ސައިކަލް ފެނި، ސައިކަލް ދުއްވަން އިން އެކުވެރިޔާ އަމީޒަށް ތެޅިގަނެވުނު. ކުރިމަތިން ފެންނަން އޮތް މަގުގެ އަނދިރިކަމާ އެކުވެސް އޭނާ މަސައްކަތްކުރީ އެ ސައިކަލްގަ ނުޖެހި އެއިން ނެއްޓެން. ލިބުނު ކުއްލި ސިހުމާއެކު ސަލާމަތްވުމަށް ތެޅިގަނެވުނު ގޮތުން ސައިކަލްގެ ކޮންޓްރޯލް ގެއްލި، ސައިކަލާ ސައިކަލްގަ ތިބި ދެ މީހުން ވެސް ދިޔައީ ވިއްސައިގެން. ވިއްސައިގެން ގޮސް އަފްރާހު ޖެހިފަ އިންނާނެ އެއްކަލަ ހުރި ތަނބުތައް އެތާ ޖަހާ. އޭގެ ތަނބަކަށް އަސްލު އަރާފަ އިންނާނެ. އެ ކަށިގަނޑު އުޅެދޯ، ކަށިގަނޑު ކޮޅު ވެސް ޖެހިފަ ވަރަށް ބޮޑަށް ހަދާފަ. ވިއްސައިގެން ދިޔަކަން އިނގޭ. ގޮސް ޖެހުނުކަމަށް އިނގޭ. އިނދެ ޖެހުނުކަން އިނގޭ ހަމަ. ދެން އެއްގޮތެއް ވެސް ނޭނގެ. ދެން ފެނޭ މީހުން ދުވެފަ އަންނަތަން އިނގޭ. ދެން އެހާ ސާފުކޮށް ނުފެނޭ އަރާ އެއްޗެއް. ދެން ހަމަ އެއްވެސް ވަރަކަށް ހެޔެއް ނެތް. ދެން ހޭލެވުނީ އައިޖީއެމްއެޗަށް ވައްދަނިކޮށް. ވައްދަނިކޮށް ހޭލެވުނު. ދެން އަޑުއިވޭ ދުއްވަން އިން ކުއްޖާ ހަޅޭއްލަވާ އަޑު ވަރަށް ބާރަށް. ތަންތަން ހަލާކުވެފަ ހުރީމަ. ދެން އެއްގޮތަކަށް ވެސް ހަމަ ދެން ހަމަ އެއްވެސް ވަރަކަށް ނޭނގެ. ހޮސްޕިޓަލްގެ އިމަޖެންސީ ރޫމަށް ވެއްދިއިރު އަފްރާހުގެ ހޭ ނެތްނަމަވެސް، މާ ގިނައިރުތަކެއް ނުވެ އަފްރާހު ހޭއެރި. ޑޮކްޓަރުންނާ ނަރުހުންގެ އިތުރުން އާއިލާގެ މީހުން ހޭލަމޭލަވެ އުޅޭތަން އަފްރާހަށް ފެންނަމުންދިޔަ. އަތުގެ ކުޑަ ތަންކޮޅެއް މަށައިގެން ދިޔުން ފިޔަވާ އަފްރާހުގެ ހަށިގަނޑުގެ ބޭރުފުށުން އެއްވެސް އަނިޔާއެއް ފެންނާކަށް ނެތް. އެއްފަހަރާ ހޭދެވުނު އެއްކެ ހޮޑު އައިސްގެން ހޮޑު ދާން. ދެން މި ކިޑްނީ ޓްރޭ ނުގެންނަނީސް ހޮޑު ދެވިއްޖެ މުޅި އެތަނަށް. ދެން ކޮންމެ ސަމަ ދާން ހުރިހާ އެއްޗެއް ކަފާލާ އެއްޗެއް ނަގާލާ. ދެން ޑޮކްޓަރ އައިސް ބުނެ އެއްވެސް ކަހަލަ މައްސަލައެއް ނޫޅޭ. އަނެއް އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތްކަމަށް ފުރަތަމަ ބުނި. އޭރު ބެލި ޑޮކްޓަރ ބުނަނީ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް. ދެން ޕޭޝަންޓު ގެޔަށް ދާން ވީ. ބުނެގެން ދެން ޕޭޝަންޓު ގެޔަށް ދާން ހޮސް ޑޮކްޓަރުގެ އެ ބަހާއެކު އަދި އެއްވެސް މީހެއްގެ މޫނުމަތީން ވެސް މާބޮޑު ނުތަނަވަސްކަމެއް ނުފެނުމާއެކު، އަދި އަފްރާހަށްވެސް އާދަޔާ ޚިލާފް ކަމެއް އިޙްސާސް ނުކުރެވޭތީ، އަފްރާހުގެ ހިތުގަ މާބޮޑު ހާސްކަމެއް ނެތް. އެކްސިޑެންޓުގެ ސަބަބުން އޭނާގެ މުޅި ދިރިއުޅުން ބަދަލުކޮށްލަފާނެ ކަމަކަށް އޭނާ ފަހަރެއްގާވެސް އޭރު ހިއެއް ނުކުރޭ. އަފްރާހާ އަފްރާހުގެ އާއިލާގެ އެންމެން ވެސް ތިބީ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަފްރާހު ރަނގަޅަށް ހޭއަރާ ގައިގާ ވަރުޖެހިލުމުން އޭނާ ގޮވައިގެން ގެޔަށް ދެވޭނެ ކަމަށް އުއްމީދުކޮށްގެން. ކަން ވީވެސް އެގޮތަށް. އަފްރާހު ހޭއަރާ ހަމަޖެހިލުމުން އެއްވެސް އިތުރު މައްސަލައެއް ނެތްކަމަށް ބުނެ ގެޔަށް ދިއުމުގެ ހުއްދަ ޑޮކްޓަރު ދެއްވި. އަވަސް އަވަހަށް ގެޔަށް ދިއުމަށްޓަކާ އެނދުން ތެދުވަން އަފްރާހު އޭނާގެ ބޯ ހިއްލާލި. ފައިބަން އުޅުނު އެއްވެސް ވަރަކަށް ފައިން ހަރަކާތެއް ދެން ނުކުރި މަސް އޭރު އެހާ ބޮޑަކަށް ނުވިސްނަން މީގެ އެހާ ބޮޑު ކަމެކޭ. ފައި ހަރަކާތް ނުކޮށްފާނެ މިއަދު އެހާ ބޮޑު ކަމެއް ކަމަކަށް ހިތަށް ވެސް ނާރާ. ދެން ކޮއްކޮ ކައިރީ ބުނެފި ފަޔަށް ހަރަކާތެއް ނުކުރޭ އެއްވެސް ވަރަކަށް. ދެން ކޮއްކޮސް ބުނެފި ޑޮކްޓަރ ކައިރީގަ ޕޭޝަންޓު ފައިގަ ނެތޭ އެއްވެސް ކަމެއް. ޕޭޝަންޓު ނޭނގޭ ފައި ހަރަކާތް ކުރާކަމެއް ވެސް. ހަރަކާތެއް ވެސް ނުކުރޭ. ކުރިޔަކަސް ނޭނގޭ. ދެން ކޮންމެސް ޑޮކްޓަރ ބުނެ ނޫނެކޭ ރަނގަޅޭ ޕޭޝަންޓް ގެޔަށް ދާން. ދެން އެއްކެ ފައިބަން އުޅެ އުޅެ އެދުން ނުފޭބުނީމަ ދެން އަސްލު ދެން ދެރަވި ވަރަށް ބޮޑަށް. ދެން ހިތަށް އެރި މީ ކިހިނެއް ބާ އަސްލު ދޯ. ދެން ކޮންމެސް އެއްކަ ވަރަށް މަޖާކޮށް މި އުޅުނީ ރައްޓެހިންނާ އެކީގަ އެއްޗެހިން. އުޅެފަ ދެން ކުއްލިއަކަށް މިވަރުގެ ކަމެއް ދިމާވީމަ ދެން އަސްލު ވަރަށް ދެރަވާނެ. އަސްލު ހިތަށް އެރި. އަފްރާހަށް ހަރަކާތް ކޮށްލެވުނީ އޭނާގެ ބޮލުން ފެށިގެން އުނަގަނޑާ ހަމަޔަށް. އުނަގަނޑުން ތިރި އަދި އޭނާގެ ދެފައި އެއްގޮތަކަށް ވެސް ހަރަކާތެއް ނުކުރި. އެހެންނަމަވެސް އެހާ ހިސާބުން ވެސް އެއީ އެހާ ބޮޑު ކަމަކަށް ވެދާނެ ކަމަކަށް އަފްރާހުގެ ހިތަކަށް ނުގެނެވޭ. ފައި ހަމަ އެއްކޮށް، ފައި ބިންދައިން ދިޔައީ ބާއޭ ނޫނީ އިތުރު ކަމެއް ދިމާވި ބާއޭ. އޭރު އަސްލު މި ވެގެން އުޅޭ ގޮތެއް އެއްވެސް ވަރަކަށް ނޭނގޭތީ އެވަރު އެހާ ބޮޑު އެއްޗެއް ހިތަކު ނެތް. ނޫނީ އެހާ ވަރަކަށް ދެރައެއްވެސް ނުވޭ އަސްލު. އަސްލު ބޮޑަށް މީތި އެނގުނީ. ކުއްލިއަކަށް އަނެއްކާވެސް ޑޮކްޓަރުންނާ ނަރުހުންގެ ހަރަކާތްތައް އަވަސްވި. އަވަސް އަވަހަށް އަފްރާހް ވެއްދީ އޮޕަރޭޝަން ތިއޭޓަރަށް. އެހާ ހިސާބުން އަފްރާހާ އޭނާގެ އާއިލާއިން އިންތިޒާރު ކުރަމުން ދިޔައީ ޑޮކްޓަރުންގެ ބަހަކަށް. ޑޮކްޓަރުން އެމީހުންގެ ބަސް އިއްވި. ޑޮކްޓަރުންގެ އެ ބަސް ވީ އަފްރާހުގެ ހިތަށް ހަރާލި ތޫނު ޚަންޖަރަކަށް. ދެން ފަހުން ނެރެގެން އައިސް ދެން އޭރުވެސް އަސްލު ރަނގަޅަކަށް މި ވާނުވާ އެއްވެސް ވަރަކަށް ނޭނގެ. ދެން ހޭލެވުނުއިރު ދާއިރު މީހުން ވެސް ތިބިކަން އެނގޭ ކަމަށް ވަކިކުރަން އެހާ ރަނގަޅަކަށް ނޭނގެ. ދެން ޑޮކްޓަރ ސަރ ހަމަ އައިސް ވަރަށް ރީއްޗަށް ވާހަކަ ދައްކާލާ ބުނެފި ދެން އަނެއްހެން އެއްވެސް ވަރަކަށް ނުވެ ހިނގޭނެ. ތިކަމުގެ އެއްވެސް ކަހަލަ ނަސީބެއް ނެތޭ ދެން. އޮޕަރޭޝަނަށް ފަހު އަސް ނެރެގެން އައިސް ހަމަ ޑޮކްޓަރ ސަމުނާ ކުރިމަތި ބުނާ ރީއްޗޭ ބުނަނީ ނުހިނގޭނެ. މައިބަދަޔާ މައިނާރު ހުރި އެއްކޮށް ހަދާފަ ބުނަނީ. ދެ ގަޑި ސަމަ ދައްތަ ވަރަށް ކައިރި ހުރޭ ދެން. އެ ގަޑީގަ އެހެން ބުނީމަ ވަރަށް ދެރަވި. ހަމަ ލޮލުން ފެން ވެސް އައި. އެކަމަކު އެއަށްވުރެ މާ ދެރަ ހަގީގަތުގަ ދައްތަމެން ރޯތަން ފެނުނީ. އެއަސް މިވަރު ކަމެއް އަހަންނަށް ދިމާވީމަ ދައްތަމެން އެހާ ކުރިމަތީގަ އެހާ ރޯން ފެއްޓީމަ އަސްލު ވަރަށް ދެރަވި. އެކަމަކުވެސް އެންމެން ކުރިމަތީގަ ދެން އެއްވެސް ވަރަކަށް ނުރޯން ވެގެން ބޭނުން ނުވީ އެއްވެސް ވަރަކަށް ދައްކަން އެ. އެކަމް ފަހުން ވަރަށް ދެރަ ފަހުން ރޯން ވެސް. ދެން އޭގެ ފަހުން އެނގޭ ދެން އަސްލު ނުހިނގޭކަން. އެ ދުވަހުން ފަހު ޑޮކްޓަރ ބުނުމަށްފަހު ގަބޫލުކޮށްފި ނުހިނގޭކަން. ވޭނީ ޚަބަރުން ނޭދިން ރޮއްވާލީ އަނާ. ވީ ހިތް ފަނާ. ރޯޝަންވި ހަޔާތަށް ލޯ ހުޅުވާލީ ތަނާ. ވީ ހިތް ފަނާ. ވޭނީ ޚަބަރުންނޭ. އުފާވެރިކަމާއެކު މުސްތަޤްބަލަށް ފޮނި އުއްމީދުތަކެއް ކުރަމުންދިޔަ އުމުރުން އެންމެ 28 އަހަރުގެ ޒުވާން އަފްރާހަށް ދިމާވި އެ ހިތާމަވެރި ހާދިސާ އޭނާއަށް ސިފަކުރެވުނީ އޭނާގެ މުޅި ދިރިއުޅުން ބަދަލުކޮށްލި، އޭނާގެ ދިރިއުޅުމަށް ކުއްލިއަކަށް އައި ބޮޑު ތޫފާނެއްގެ ގޮތުގަ. އެކްސިޑެންޓުގަ އަފްރާހުގެ ހަށިގަނޑުގެ މައި ނާރު އެއްކޮށް ހަލާކުވި. މައިބަދައިގެ ހަތަރު ބަދަ މުޅިން ހަލާކުވެ ފިސްފިސްވި. އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ނުތެދުވެވޭ ނުކުޅެދޭ މީހަކަށް އޭނާ ވެއްޖެ. މާލޭގެ އިތުރުން ރާއްޖެއިން ބޭރުންވެސް ފަރުވާ ހޯދުމަށްފަހު އަފްރާހަށް އެނބުރި އޭނާގެ ރަށަށް ދާން ޖެހުނީ ނުކުޅެދޭ މީހެއްގެ ގޮތުގަ. އެހެން މީހެއްގެ އެހީތެރިކަމާ ނުލާ އޭނާގެ ޒަރޫރީ ބޭނުންތައްވެސް ފުއްދުމަށް ނުކުޅެދިފައިވާ ބަލި މީހެއްގެ ގޮތުގަ. ބަލި އެނދުގަ އޮށޯންނަން ޖެހުމުން އެހެން މީހުންގެ އޯގާތެރިކަމާ އަޅާލުމާ ލޯތްބަށް އިންތިހާޔަށް ބޭނުންވި ނަމަވެސް، އަފްރާހަށް އޭނާގެ އާއިލާގެ ފަރާތުން އެންމެ ފުރިހަމަ ގޮތުގަ އެ އަޅާލުމާ ލޯތްބެއްވެސް ނުލިބުނު. އެއާއެކު އޭނާގެ ބައްޕަ ދުނިޔޭގަ ނެތުމުގެ ހިތާމަވެސް އަފްރާހުގެ ހިތަށް ތަދުކުރަމުންދިޔަ. އެކަނިމާއެކަނި އަމިއްލަ ގޭގަ އޭނާ އެކަހެރިވެ ބާކީވެފަ އިންނަން ޖެހުމުން ދިރިއުޅުން މަތީން ފޫހިވެ ނާއުއްމީދުވަމުންދިޔަ. ބައްޕަ ވަނީ ނިޔާވެފަ. ދެން މަންމަ އެކަނި ހުރީ. މަންމަވެސް މިހާރު ވަކި ދިރިއުޅުމެއްގަ އެހެން މީހަކާ އިނދެގެން މަންމަވެސް ވަނީ ވަކިން. އުޅެނީމަ އަސްލު ވާގޮތަކީ ގޭތެރޭގަ އަސްލު އެ ދޭންޖެހޭ ސަމާލުކަމެއް ނުލިބޭ. ދެން ބޭބެވެސް އުޅެނީ ވަކި ދިރިއުޅުމެއްގަ ވަކިން ހަމަ. ދެން ގޭގަ އަސްލު މި އޮންނަނީ އަފްރާ އެކަނި ފިރިހެނަކަށް އޮންނަނީ. ދެން އުޅެނީ ދައްތަޔާ އަންހެން ކޮއްކޮއެއް. އެހެން ސަބަބުން ހަމަ ފަރުވާ ނުލިބި އާއިލާ ފަރާތުން ވެސް ހަގީގަތުގަ މިކަމަށް ތަންކޮޅެއް އަޅާލުން ކުޑަ. އެމީހުން އަސްލު އިންޑިއާއިން ފުރަތަމަ ބެލި ޑޮކްޓަރު ބުނެފި ހަމަ އެއްވެސް ވަރަކަށް ނުހިނގޭނެ ކަމަށް. އެއްވެސް ކަހަލަ އުއްމީދެއް ވެސް ނެތްކަމަށް ފުރަތަމަ ޑޮކްޓަރު ބަލާ ބުނެ. ދެން އެކަމަށް ފަހުން ހަމަ އެ 7 މަސް އެ ދޭތެރޭގަ އަދި އެހެން ޑޮކްޓަރު ވެސް ދެއްކި. ދެއްކީމަ އެ ޑޮކްޓަރު ބުނި އެބައޮތޭ ހޯޕެއް މިކަމުން. އެކަމަކު އެތާ ތިބިގެން އަސްލު ރަނގަޅު ކުރަން ޖެހޭ. އޭރު ދެން ކޮއިމްބަތޫރޭ ގަންގާ ހޮސްޕިޓަލް. އޭރު ދެން އެތާ އާސަންދަވެސް ނެތީމަ އެކީގަ ވަރަށް ބޮޑެތި އުނދަގޫތައް ހުންނާނެ. ލާރި ކޮންމެސް ލާރި ބޭނުންވާނެ އެތާ ތިބޭއިރު. ދެން ގަންގާ ހޮސްޕިޓަލުން ޑޮކްޓަރު ބަލާ ބުނަނީ 6 މަސް ވަރު ވަންދެން އެކޮޅުގަ މަޑުކުރަން. މަޑުކޮށްގެން އެ ރިކަވާ ކުރެވޭނެ ކަމަށް. އެކަމަކު 6 މަސް ވާއިރު ވަރަށް ބޮޑު އެއްޗެއް އެތަނަށް ދައްކަން އެބަޖެހޭ. ކޮންމެ ވިޔަކަސް އާއިލާއަކީ އެހާ ފޯރާއިން އުޅޭ އާއިލާއެއް ނޫންވީމަ ދެން އެކަމަކު މައްސަލައެއް. ބުނާ ތަންކޮޅަކު ކޮންމެސް އަންނަނީ ދިވެހި ބޭސް ކުރަން ބަލާއިރު ވެސް ހަގީގަތަކީ އާއިލާ ވެސް އެހާވަރުގެ މި ކަމަށް އަސްލު އެއްބާރުލުން ނުދެވޭހެން އަހަންނަށް ހީވަނީ ކަމަށް. އެކަމަކު ކޮންމެ ވިޔަކަސް ގިނަ ފިރިހެން ކުދިންތަކެއް ތިބީކީއެއް ނޫން. ނެތީމަ ވާގޮތަކީ ހިނގާ ބިނގާ ނޫޅޭ މީހަކު ދެން މި އެކަނި ގިނަ ކަންތައްތައް ކުރަން ޖެހުނު އޮންނާނެ. މިހާރު އެއްބަނޑު އެއްބަފާ މީހުން ދުނިޔޭގަ ތިބެފަ. ދެން ބަލަން މީހަކު ދިޔައީމަ ހަގީގަތުގަ އޭތި ވަރަށް އެ މީހާ އަސްލު ވަރަށް ދެރަވާނެ. ކޮންމެސް ރަށަށް އައި ހިސާބުން ވެސް ކޮންމެސް ވަރަކަށް އިނގޭ ދެން މި ކަންތައްތައް ދިމާވާނެކަން ދިރިއުޅުނު ކޮންމެސް ހިސާބަކުން. އެ ކޮންމެ ގޮތެއް ވިޔަކަސް މި ދައްތަމެންނެކޭ އަނެއްހެން ވަޒީފާތަކަށް ގޮސްގެން އާމްދަނީ ހޯދަން އުޅޭ ބައެއް. ނޫޅެންޏާ ދެން ވާނެ ގޮތަކީ ދެން ލިބެން އޮންނަ މީހެއް އަތުން ގޭތެރޭގަ އެހެނިހެން ކަންތައްތައް ކުރަން މިޖެހެނީ. ދެން އޭރު ވާގޮތަކީ މިވަރު ވެސް ނުވޭ ހަގީގަތުގަ. މި ކުޅަން އައިރު މިވަރު ވެސް ނުވޭ. ކުޅެންޏާ ވާނެ ގޮތަކީ މީހެއްގެ އެހީތެރިކަމުގަ ފެންވަރަން ވެސް މިޖެހެނީ. މީހެއްގެ އެހީތެރިކަމުގަ މި ރީތިވާން ވެސް މިޖެހެނީ. އޭރު ހަމަ، އޭރު ހުންނާނެ އަސްލު ބޭރު މީހުން. އެހެން މަސް މި ބުނާތަން. އާއިލާ މީހުން ތިބެ ފަސްޓު ބަލަން ބޭރު މީހަކު ދިޔައީމަ ހަގީގަތުގަ ވަރަށް ދެރަ. އެކަން ކުރެވޭނެ އިތުރު މީހަކު ނެތް ގޭގަ. ނެތީމަ ދެން ގޭ މީހުން ވެސް ވިސްނާފަ އޮތީ ދިޔައީމަ ފަސޭހަކަން ކުރެވޭ ގޮތަށް ބޭރު މީހަކު ލާފަ. ބޭރު މީހަކު ދިޔަސް ދާގެން ކޮންމެ ގޮތެއް ވިޔަކަސް ބޭރު މީހަކު ވެސް ދޭންޖެހޭ އެއްޗެއް ދޭންޖެހޭނަމަ ދެން ޖެހުނަސް ދޭ މައްސަލަ. ކޮންމެ ގޮތެއް ވިޔަކަސް އިންޑިއާ، މިކަމުގެ އިންޑިއާ އުޅެނިކޮށް މަންމަމެން އަސްލު މިކޮޅު ތިބެގެން ބޭރު މީހަކު ހޯދީ. ހޯދަން ބޭރު މީހާ ހަމަޖެއްސީ. ބޭރު މީހާ މިސާލަކަށް މަންމަމެން ދޭ ގޮތަށް ކަންނޭ މަންމަ އޭރު ވިސްނުން ހުރީ. އެ އަސްލު އެއްވެސް ކަހަލަ މައުލޫމާތެއް ނާންގާ ބަހައްޓާ ބޭރު މީހަކު ހޯދާފަ ހުރޭ ކަން ނިންމާލީ. އަހަރު ކަން ނިމިގެން ދިޔައިރު ބޭރު މީހާ ބޭނުން ހުންނާކަށް. އެ ކޮންމެ ގޮތެއް ވިޔަކަސް. ގެއްލިއްޖެ އުފާ، ގެއްލިއްޖެ އުފާ، ނުކުޅެދޭ ހާލުގަ ދުވީމާ، ދެރަވެ ނެތި ލޯތްބާ ނިޝާން މަގޭ ހިތް ފަޅުވީމާ، ގެއްލިއްޖެ އުފާ، ނުކުޅެދޭ ހާލުގަ ދުވީމާ، ދެރަވެ ނެތި ލޯތްބާ ނިޝާން މަގޭ ހިތް ފަޅުވީމާ. ނާމާން ދުނިޔޭގަ ވެއްޖެ ބާކީ އަނާ، ވީ ހިތް ފަނާ، ވޭނީ ޚަބަރުންނޭ. އަފްރާހަށް އެކްސިޑެންޓު ދިމާވީ އޭނާޔަށް ވަޒީފާ ލިބުނުތާ 3 މަސް ދުވަސްވެ ވަޒީފާ ދާއިމީ ވީތަނާ ނަމަވެސް، އޮފީހުން އޭނާޔާ މެދު ބެހެއްޓި އޯގާތެރިކަމަކީ އަފްރާހުގެ ހިތުން ދުވަހަކުވެސް ފިލުވާލެވޭނެ ކަމެއް ނޫން. ގާތްގަނޑަކަށް 3 އަހަރު ވަންދެން މެދު ނުކެނޑި އަފްރާހަށް އޭނާގެ މުސާރަ ލިބެމުން ދިޔައީ އޮފީހުގެ ދީލަތި އެހީތެރިކަމާއެކު. އަފްރާހުގެ ދަރިފުޅު ދިރިއުޅެނީ ދަރިފުޅުގެ މަންމަޔާއެކު އެ މަންމަގެ ރަށުގަ ނަމަވެސް، އޭނާ ދިޔައީ ދަރިފުޅަށްވެސް ބޭނުންވާނެ ކަންތައްތައް ކޮށްދެމުން. އަފްރާހަށް ލިބޭ މުސާރައިން އޭނާގެ ދަރިފުޅަށް ޚަރަދުކުރުމުގެ އިތުރުން، ޚުދް އަފްރާހު ބަލަހައްޓާ އޭނާގެ އެހީތެރިޔާއަށްވެސް މުސާރަ ދޭން ޖެހުނު. އަދި އޭގެ އިތުރުން ގޭތެރޭގެ ޚަރަދުތައް ބަލަހައްޓަންވެސް ޖެހުނީ އަފްރާހުގެ މުސާރައިން. ލިބޭ މުސާރައިން ދެކޮޅު ނުޖެހި އަފްރާހަށް ގޭތެރޭގަ އިންނަން ޖެހުނީ އޭނާގެ ބައްޔަށް އިތުރަށް ފަރުވާކުރެވޭނޭ މަގެއްގެ ކޮޅެއްވެސް ނުފެނި. އޭނާ ވަށާލާފާވަނީ އެކަނިވެރިކަމާ ފޫހިކަން. މާޔޫސްކަމާ ހިތްދަތިކަމާ އެކު އެއްވެސް އުއްމީދެއް ނެތް ދިރިއުޅުމެއް އަފްރާހު ވޭތުކުރަމުން ދިޔައީ މަޖުބޫރުވެ ގޮތްހުސްވެފާވާ ބޭކާރު މީހެއްގެ ގޮތުގަ. އަބަދުވެސް ފެންވަރާ ރީތިވެލައިގެން ވަރަށް ތާޒާކޮށް ހުންނަ އަފްރާހަށް ދިމާވި ހިތްދަތި ހާދިސާޔާއެކު ގައިން ތާހިރުވެލުމަކީ ވެސް މީހެއްގެ އެހީތެރިކަމެއް ނެތި ނުކުރެވޭ ކަމަކަށް ވުން ވެގެން ދިޔައީ އަފްރާހުގެ ހިތަށް ވަރަށް ތަދުކުރުވި ކަމަކަށް. ކުއްލިއަކަށް ދިރިއުޅުމަށް އައި ބޮޑު ބަދަލާއެކު ތަޙައްމަލް ކުރަން ޖެހުނު ހިތްދަތި ކަންތައްތަކުގެ ސަބަބުން އަފްރާހުގެ އުފާވެރި މިޒާޖަށްވެސް ބޮޑު ބަދަލުތަކެއް އައި. އޭނާޔަކީ ރުޅިގަދަ ހިތްހަރު މީހަކަށްވި. އަސްލު ކުރީގަ ވަރަށް ހެޕަނިން ލައިފެއްގަ އުޅެފަ ކުއްލިއަކަށް މިކަހަލަ ކަމެއް ދިމާވީމަ އަސްލު އޭތި ސެކްރިފައިސް ކުރަން ވަރަށް އުނދަގޫވި. ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ މިހެން ބުންޏަސް ހަމަ ދޫކޮށްލެވި. މިސާލަކަށް ބުނާކަންޏާ މި ރުޅިއަންނަ ގަޑިތަކުގަ އަސްލު ވަރަށް ފަސޭހައިން ބުނެދާނެ ކޮންމެ ކޮންމެ އެއްޗެއް ވެސް. ވަރަށް ފަސޭހައިން ބުނެދާނެ ރުޅި އައިސް. އެކަން ގިނަ ފަހަރު ހުންނާނީ ހިފަހައްޓާ. ނުބުނަން ހަމަ. އެއްވެސް އެއްޗެކޭ ނުބުނެސް ހުންނާނެ ގިނަ ފަހަރު. އެ ހާލަތަށް ބަލާފަ އޭރު ދެން އަސްލު ވަރަށް ދެރަވޭ. ދެރަވެސް ވޭ އެއްކޮޅުން ވަރަށް ރުޅިވެސް ގަދަވޭ، ތަދުވެސް ގަދަވޭ. ކޮންމެ ގޮތެއް ވިޔަކަސް ދެން އަސްލު މިހާރު ވަރަށް ބޮޑު ދޯ. އެހެން ވާނެ ގޮތެއް އަސްލު އެހެން މީހެއްގެ ދެން މިހާ ޅަ އުމުރުގެ އެހެން މީހެއްގެ އެހީތެރިކަމާއެކު ފެންވަރާ ކަންތައް ކުރަން ޖެހުނީމަ ހުންނާނެ އަސްލު ލަދުވެތިކަން ވެސް ހުންނާނެ. މިހާރު ވާނެ ގޮތަކީ އެ އިތުރު މީހަކު ފެންވަރަން އަސްލު ވަރަށް ލަދުގެ. ފުރަތަމަ ދުވަހު ފެން ވެސް ނުވަރަން. އަސްލު ބޭނުން ނުވި ފެންވަރަން އެ އިތުރު މީހަކާއެކީ. އެކަމަކު އެއްވެސް ގޮތަކަށް މިހެން ހަމަ އިނދެވެނީކީ ނޫން. ބެލެންސް ކުރަނީ އަމިއްލަ އަމިއްލަ ހާސްކޮށް އެއްވެސް ވަރަކަށް ބެލެންސެއް ނުކުރެވޭ. އެހެން ވާނެ ގޮތެއް އަސްލު ކޮންމެވެސް މީހަކު ހިފަހައްޓާ ފެންވަރުވަން މީހެއްގެ އެހީތެރިކަމަށް ބޭނުންވޭ. އެހެންވީމަ އަސްލު އެގޮތަށް ވިސްނާފަ ކަންނޭނގެ މަންމަމެން އޭރު ހަނދުން އޮންނާނީ. އޭރު ހުންނާނީ ސަދި އާދައިގެ ވީލްޗެއާ. ދެން ކޮންމެ ގޮތެއް ވެސް ކިތަންމެ ބޭރަށް ދާ ވެސް އަސްލު ވަރަށް ލަދުގަނޭ ދާން ވެސް އޭރު. އަސްލު ލަދުގަނޭ މި ބުނާ ކަމަކީ ދެން ކޮންމެ ގޮތެއް ވެސް މީހުން ވަރަށް ބަލާ. އެ ދިމާ ގޮތަކީ އެ ބަލާގަޑި ވަރަށް ރުޅިވެސް އާދޭ. އެހާ ގިނަ މީހަކު ބަލާފައި ހިތްހަމަވެސް ނުޖެހޭ. އަހަން ވެސް އަހަން ކޯއްޗެއް ތި ބަލަނީ ވެސް. އަސްލު އެ ރުޅިއައިސް ހުންނަ ވަރުން އެހެން. އެއްވެސް ވަރަކަށް އެ މީހާ ދެކެ އެއްވެސް އިރެއްގަ ރުޅިއައިސްގެން ނޫން. އެކަމަކު މާ ގިނައިން ބަލާފިޔާމަ އެ ހިތުގަ އޮވޭ ބައެއް ފަހަރު އެކަހަލަ އެއްޗެހި އެއްޗެހި. ހަމަ އަހާލީމަ ވެސް އަހަން ކޯއްޗެއް ތި ބަލަނީ މާ ގިނައިން ވެސް. އެހެންވެސް އެބަހުރި ބައެއް ފަހަރު ދިމާވެފަ. ވަރަށް ފަހުން ވެސް ހަމަ ހޮސްޕިޓަލް އެޑްމިޓް ކޮށްގެން އުޅުނު އިރު މީހަކު އެހެން ބެލީމަ ވެސް ބުނެފިން ވަރަށް. ހަމަ އެމީހާ ގޮވާ ގެނެސްގެން އަހާފި ކޯއްޗެއް ތި ބަލަނީ. ދެން އަސްލު އެހާ ޅަ އުމުރު އެކަހަލަ ކަމެއް ދިމާވެ އެންމެންވެސް މި ތިބެނީ ކިހިނެއް ވެގެންތޯ އަހަން އެންމެންވެސް. އަހަންނަށް ދެން މާ ފަހުން އަސްލު އޭތި މި ގެޓުވަނީ. ކުއްލިއަކަށް އެހެން ފެނުނީމަ އެންމެން ބަލަން ފެއްޓީ މީހަކު އަސްލު މަލާމާތް ކުރަނީ ބާއޭ ދޯ. ދެން މި އިންނަނީ ހަމަ ޔޫރިން ކެތީޓާ އެއްޗެއް ގުޅާފަ. ވާނެ ގޮތަކީ ޔޫރިން މޭގަ އެއްޗެއް ހިފައިގެން ނުކުމެ އުޅޭއިރު މީހުންނަށް ފެނުނީމަ މީހުން ދެކޭ ގޮތް އަސްލު ކިޔާދޭން ނޭނގުނަސް އަހަންނަށް އޭތި ނެގެޓިވް ގޮތަކަށް ސިފަ ކުރެވޭނެ. އެ އަސްލު. ގެއިން ނުނިކުމެ ބަލި އެނދުގަ އޮންނަތާ ދުވަސްތަކެއް ވީއިރު އަފްރާހު މުޅިން އެކަނިވެއްޖެ. ލޯބިން ވާހަކަ ދައްކާލާނެ މިތުރެއް، ހީނ ސަމާސާ ކޮށްލާނެ އެކުވެރިއެއްވެސް އޭނާގެ ނެތް. އަފްރާހަށް އިޙްސާސް ކުރެވެމުން ދިޔައީ ކުރިން މީހުން އޭނާޔާމެދު ދެކެމުން އައި ގޮތްވެސް ބަދަލުވެފައިވާ ކަމުގަ. ގެއްލިއްޖެ އުފާ، ގެއްލިއްޖެ އުފާ، ނުކުޅެދޭ ޙާލުގަ ދުވީމާ. ދެރަވެ ނެތި ލޯތްބާ ނިޝާން މަގޭ ހިތް ފަޅުވީމާ. ގެއްލިއްޖެ އުފާ، ނުކުޅެދޭ ޙާލުގަ ދުވީމާ. ދެރަވެ ނެތި ލޯތްބާ ނިޝާން މަގޭ ހިތް ފަޅުވީމާ. ނާމާން ދުނިޔޭގަ ވެއްޖެ ބާކީ އަނާ ވީ ހިތް ފަނާ. ވޭނީ ޚަބަރުންނޭ. އެކަނިވެރިކަމާއެކު ދުވަސްތައް ގުނަމުން ދަނިކޮށް، އަފްރާހުގެ އަނދިރިވެފައިވާ ޙަޔާތަށް އަލިކޮށްދޭނެ އުއްމީދުގެ އަލިކަމެއް ދުރުދުރުން ދައްކާލައިފި. އޭނާ އަފްރާހުގެ ޙަޔާތަށް އައީ، އަފްރާހުގެ ޙަޔާތުގެ ނިވެމުންދިޔަ އުއްމީދުގެ ބައްތީގެ ހުޅުކޮޅު ދިއްލާލަދިން މަދަދުގާރެއްގެ ގޮތުގަ. އެއީ ކާފް ތުލުސްދޫ ގާދޫގެ އާއިޝަތު ފަރްހާނާ. ފަރާޔާ އަފްރާހު އެންމެ ފުރަތަމަ ބައްދަލުވީ އެފްބީން. ދެ ރަޙްމަތްތެރިންގެ ގޮތުގަ ވާހަކަ ދައްކަމުން ގޮސް، ދެ ޒުވާނުންގެ ހިތުގަވެސް އެކަކު އަނެކަކަށްޓަކާ ލޯބީގެ ވިންދު ޖަހަން ފެށީ ހަމަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ. އެއާއެކު އަފްރާހުގެ ހިތް ބިރުގަންނަން ފެށި. އަފްރާހު އޭނާގެ އަމިއްލަ ހިތާ ސުވާލު ކުރަމުން ދިޔައީ، އޭނާ ފަދަ ނުކުޅެދޭ މީހަކަށް މީހަކު ދެކެ ލޯބިވުމުގެ ޙައްޤު ލިބިގެންވޭތޯ. ނުވަތަ އަފްރާހު ފަދަ ނުކުޅެދޭ މީހަކު ދެކެ ފަރާ ފަދަ ކުއްޖަކު ހަގީގަތުގައިވެސް ލޯބި ވެދާނެތޯ؟ އަދި އޭނާގެ ފަރާތުން ފަރާޔަށް އެންމެ އެކަށީގެންވާ ލޯތްބާ އަޅާލުން ދެވިދާނެތޯ؟ މި ހުރިހާ ސުވާލުތަކެއް އަފްރާހުގެ ހިތުގަ ފުނިޖެހެމުން ދިޔައިރު، އެއިން އެއްވެސް ކަމެއް ފަރާޔަކަށް ނޭނގެ. އަފްރާހަކީ ފުރޮޅުލީ ގޮނޑިއެއްގެ މައްޗަށް މުޅި ހަޔާތް ބަރޯސާވެފައިވާ ޒުވާނެއްކަމެއް، އަފްރާހުގެ ހިތުގަ ފޮރުވާފައި ހުރީ ކިހާ ފުން ޒަޚަމްތަކެއްކަމެއް ފަރާޔަކަށް އެއްގޮތަކަށް ވެސް ނޭނގެ. އަފްރާހެކޭ އެއްގޮތަށް ފަރާގެ ހިތުގައިވެސް އަފްރާހަށްޓަކާ ޖަހަމުންދަނީ އިޝްޤީ ލޯބީގެ ވިންދުކަން ޔަޤީންވީ ދުވަހުން ފެށިގެންވެސް އަފްރާހު މަސައްކަތްކުރީ އޭނާގެ ދިރިއުޅުމުގެ ހިތްދަތި ހަޤީޤަތް ފަރާޔަށް ކިޔައިދިނުމަށް. އެހެން ނަމަވެސް، ދެން ކަންތައް ވާނެ ގޮތެއް ނޭނގޭތީއާ، ފަރާ ގެއްލެން ބޭނުން ނުވާތީ، އަފްރާހު ހުރީ އެ ވާހަކަ ބުނާނެ ގޮތެއް ނޭނގި، އެ ހަޤީޤަތް ހާމަކުރާނެ ހިތްވަރުވެސް ނުލިބިފަ. އެހެން ނަމަވެސް، އެ ދެމެދުގަ އުފެދުނު ގުޅުން ކުރިއަށް ގެންދެވޭނީ އެ ހަޤީޤަތް ހާމަކޮށްގެން ކަންވެސް އަފްރާހު ޤަބޫލުކުރޭ. އެހެންކަމުން އަފްރާހު އަބަދުވެސް ފަރާ ގާތުގަ ބުނަމުން ދިޔައީ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ބޭނުންވާ ކަމުގަ. ދެން އެކްސިޑެންޓުގެ ވާހަކަ ވެސް ދެއްކި އެ ދޭތެރޭގަ ވީ ވާހަކަ ދޯ އެކަމް. ދެން މަ ބުނީ ކިހިނެއްހޭ މިހާރު ބުނެ، މަ ބުނީ ރަނގަޅޯ އިނގޭ. އެހެން ހަމަ ބުނެ ބުނެ ދެން އުއްމީދުކޮށްގެން މިހިރީ ހިނގާނެ ކަމަށް ދޯ، ހިނގޭ ކަމަށް. ދެން ފަހުން ބުނީ އެ ދުވަސްވަރު ފުރަތަމަ ދުވަސްވަރު އެކަމު މިބުނާ އެކްސިޑެންޓް ވެފަ ރަނގަޅޭ ބުނީ. ދޭގެ ފަހުން ބުނާނެ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އޮބޭތޭ. ދެން އެއްރޭ ހަމަ ވަރަށް ރެޑީވެގެން ވާހަކަ އަޑުއަހަން ވެގެން އެހި ހާރުން ބުނީ މިހާރަކު ނޫނޯ. ދެން ހިނގާފަ ކޮންމެސް އެހެން ވާހަކައެއް ދައްކާލާ އޮއްބާލާނެ އެކަންތައް. މިހެން ދަމުން ދަމުން ގޮސް މަންތެއް ވީ ފަހުން މި ބުނަނީ އެއްރޭ ތިމަންނަ ދެން އެ ދޭތެރޭގަ މި ބުނާ އަފްރާހު ވަރަށް ބޮޑަށް ދުރުވެގެން ދިޔަ. ދެން ފޯނު ނުނަގާ. ދެން މިހެން އަނެއް އެ ބުނާހެން ހަމަ ވީކެއް ދެތިން ދުވަސް ހަމަ އަފްރާހު ވަރަށް އިގްނޯ ކޮށްކޮށް ފަހުން އަނެއްކާ އަފްރާހު ގުޅީމަ ދެން އަނެއްކާވެސް ވާހަކަ ދައްކާ. އޭގެ ފަހުން އެއްދުވަހު ވާހަކަ ދައްކާ ޖެހިގެން އައިރޭ ބުނީ ތިމަންނަ އޮބޭތަ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކަން. ބުނެފިން ކޮން ވާހަކައެއްހޭ ބުނީ މަ ބުނީ ފަރޫ ތި އުއްމީދު ކުރާ ކަހަލަ ދިރިއުޅުމެއް ނުފެންނާނެ އިނގޭ. ދެން ބުނެފިން ކީއްވެގެން ހެއްޔޭ ބުނީ ހަމަ އެހެން ވެގެން. މަ ބުނީ ތިހެން ބުންޏަސް މަށެއް ގަބޫލެއް ނުކުރަން، ސަބަބު ބުނެދޭން ވާނެ އޭރުންނޭ ގަބޫލު ކުރާނެ. ބުނީމަސް ބުނެފި އެއީ ހަމަ އެހެންވެ ފަރޫވެސް އެހެން ކުއްޖަކާ ގުޅޭށޭ. މަ ބުނީ ތިޔަ ދިމާ ހެއްވާ ކަމެކޭ. ބޭނުންހާ ވާހަކައެއް ދައްކާފަ އެންމެ ފަހުކޮށް ތިބުނަނީ އެހެން މީހަކާ ގުޅޭށޭ. ތިހެން ތިކަން ނުވާނެ ނޫން ހެއްޔޭ އިނގޭ. ދެން އޯކޭ މަށަކަށް ގަދަބާރުން ހިފެހެއްޓޭނެ ދޯ. ދެން ހަމަ ބުނެފިން ބުނެދޭށޭ ދޯ މަ ގަބޫލު ކުރާނަމޭ ކޮންމެ ކަމެއްވެސް ނުގެންދެވޭނެ ސަބަބެއް ބުނާށޭ. ބުނީމަ ދެން ވަރަށް މަޑުކޮށްލާ ދެ އިރުކޮޅަކުން އަފްރާހު ރޯން ފަށައިފި އިނގޭ. ރޮއެފަ ބުނެފި ނުހިނގޭ ތިމަންނައަކަށޭ. ބުނީމަ ހަމަ ސަޕްރައިޒް ވެގެން ދިޔަ، ގަބޫލެއްވެސް ނުކުރެވުނު. ދެން ހަމަ ދެން އިނީ ހަމަ އަނގައިން ވެސް ބުނަން ނޭނގެ. ދެން މަ ބުނި އިރުކޮޅުން ބުނެފި އޭ އޯކޭ މައްސަލަ ނެތް. ބުނީމަސް ތިން ފަހަރަށް އަފްރާހު ބުނި ތިމަންނަ ނުހިނގޭ، ތިމަންނައަކަށް ނުހިނގޭ ދޯ. އެގޮތަށް ބުނެ އޭރުވެސް ހަމަ ގިސްލެވޭ އަފްރާހު. ދެން ބުނެވޭ އެކި މީހުންނަށް ދިމާވާނެ އެކި ގޮތެއް، ނަސީބުގަސް އޮންނާނެ އެކި ގޮތެއް. ފަރާޔަށް އޯކޭ ދޯ. ދެން މިސާލަކަށް ތި ލައިފާގެން ވެސް ކުރިއަށް ދެވޭނެ ކަމުގެ އުއްމީދު އޮތީމޭ. ފަރާ މި ބުނީ ހިނގާށޭ ހަމަ ދެމީހުން އެކައްޗެއް ކިޔައިގެން ދިރިއުޅުމާގެން ތެދުވެންނަ. ބުނީމަސް އަފްރާހު ހަމަ ބޭނުން ބުނީ ފަރޫ ވިސްނާށޯ އެހެން ގޮތަކަށް މިކަން މިހެން ނުވާނެ. ދެން ހިތަށް އެރި ނޫނެކޭ ވަރަށް އުއްމީދުތަކާއެކު އެ ވާހަކަ ދެއްކި. އަފްރާހު ވެސް ވަރަށް އުއްމީދުތަކެއް ކޮށްފައި ހުންނާނެ ދެން ގުޅުމާ ދޭތެރޭ. އެހެންވީމަ ހަމަ ބޭނުންވޭ ދާން ދޯ. މީތި ބޭނުމޭ އެހެން މީހުންނަށް އަންގަދޭން ހަމަ އެވެސް ބޭނުންތެރި ބައެއް ކަން މުޖުތަމަޢުގަ. ދެން އެހެން ހިތާ މިހެން މިކަން ވީމަ ދެން އެންމެ ގާތުގަ ރައްޓެހި ކުއްޖާ ކައިރި ބުނީ އޭނަސް ވަރަށް ބޮޑަށް ސަޕްރައިޒް ވެގެން ދިޔަ. އަފްރާހު ހީކުރި ގޮތާ ޚިލާފަށް ފަރާ ވީ ވަރަށް ތަފާތު އާދަޔާ ޚިލާފު ކުއްޖަކަށް. އަފްރާހުގެ ނުކުޅެދުންތެރިކަމާއެކުވެސް ފަރާ ބޭނުންވީ އަފްރާހާއެކު އޭނާގެ ހަޔާތުގެ ބާކީބައި ކުރިއަށް ގެންދަން. އަފްރާހަކީ ނުހިނގޭ މީހެއްކަން އެނގުނު ނަމަވެސް، ފަރާ އަފްރާހު ދެކެ ވީ ލޯތްބަކަށް ބަދަލެއް ނައި. އޭނާ އެކަމާ ހިތާމަ ކުރި. އޭނާ ކުރަމުން އައި އުއްމީދުތައް ފުނޑުފުނޑުވި. އެހެން ނަމަވެސް، އޭނާ އަފްރާހާއެކު އޮތް ލޯބީގެ ގުޅުން ކުރިއަށް ގެންދަން ނިންމީ ހިތްވަރާ ވަރުގަދަ ޢަޒުމަކާއެކު. އަފްރާހަށް ލިބުނު ހައިރާންކަމާއެކު އޭނާގެ ވީރާނާވަމުންދިޔަ ހިތަށް ދިރުމެއް ލިބުނު ފަދަ އިޙްސާސެއް ކުރެވުނު. ފަރާ ދިން ހިތްވަރާ އޭނާ ދިން ޔަޤީންކަމާއެކު އަފްރާހުގެ ހިތުގާވެސް އަލުން ދިރިއުޅުމާ ކުރިމަތިލުމުގެ އުއްމީދު އާވެއްޖެ. ދެ ޒުވާނުން އަތާ އަތް ގުޅާލީ ހިތާ ހިތް ގުޅާލައިގެން ތިބެ ދިރިއުޅުމުގެ ހަނގުރާމަޔާ ކުރިމަތިލުމަށް. ފަރާގެ ފަރާތުން އަފްރާހަށް ލިބެމުން ދިޔައީ އިންތިހާއީ ލޯތްބާ އޯގާތެރިކަން. އެއާއެކު ބަލިވެ ނުކުޅެދޭ މީހަކަށްވެ، އެހެން މީހުންގެ ފަރާތުން ލޯތްބާ އެހީތެރިކަމަށް އިންތިހާޔަށް އެދި ފެންބޮވައިގެންފާ ހުރި އަފްރާހަށް އޭނާއަކީ ބޭކާރު މީހެއް ކަމުގާ ކުރެވެމުންދިޔަ އިޙްސާސް ވަރަށް ބޮޑަށް ކުޑަވި. އަފްރާހާއެކު ދިރިއުޅުމެއް ފެށުމަކީ ގިނަގުނަ ދަތިތަކާ ހުރަސްތަކާ ކުރިމަތިލާން ޖެހޭނެ ކަމެއްކަން އެނގިހުރެ، ފަރާ އަފްރާހާއެކު ދިރިއުޅުން ފެށުމަށް މަގު ކޮށަން ފެށި. ދެން ހިތަށް އެރި ކޮންމެ ދިރިއުޅުމެއްގެސް މަންމަގެ ރުހުން އެއީ ވަރަށް މުހިއްމު އެއްޗަކަށް ވާނެ ދޯ. އެ ދެން ފުރަތަމަ ދިރިއުޅުން ވެސް ފެއިލްވެގެން ދިޔަ ހިސާބުން އަސްލު ވިސްނެން ފެށި އެއްޗެއް. ހިތަށް އެރި މަންމަގެ ރުހުން ވަރަށް މުހިއްމު. ދެން މަންމަ ކައިރި ބުނި ހިސާބު އަސްލު މަންމަ ވަރަށް ވިސްނި ވަރަށް ހަމަ. މަންމަ ކައިރީގަ ބުނި މިހާރު ކުއްޖަކާ ވާހަކަ ދައްކަމޭ، އެކަމް މަންމަ ހިތްހަމަޖެހޭނެ ކަމެއް ނުޖެހޭނެ ކަމެއް ނޭނގޭ މަންމާއޭ. އޭނައަކަށް ނުހިނގޭ. އެކަމަކުވެސް އަހަރެން އޭނައާ މެރީ ކުރަން ބޭނުމޭ، ދިރިއުޅުމެއް އުޅެން ބޭނުމޭ. ބުނި މަންމަ ބުނި އެއީކީ މައްސަލައެއް ނޫނޭ. ދެން އަސްލު މަންމަ ފަރާ ދެކޭ ގޮތަށް އަސްލު މަންމަގެ ވިސްނުމުގަ އިނީ މިހެން ކަންނޭނގެ. މިސާލަކަށް މަންމަގެ ފިރިހެން ދަރިއެއް ވިޔަސް މަންމަ ބޭނުން ވާނޭ އޭނަ ވެސް ހަމަ މީހަކާ އިނދެގެން ދިރިއުޅޭތަން ދެކެން. އެ މަންމައެއް އަބަދު ދުނިޔޭގަ ނީންނާނެ ދޯ. ފިރިހެން ދަރިއެއް ވީމަ ނުވެސް ކޮށްދެވޭނެ ކޮންމެ ކޮންމެ ކަމެއް. އޭގެ ބަދަލުގަ އޭނަގެ އަންހެނުން ހުރެއްޖެ ކަމެއް ހިތާގެން އެކަންތައްތައް ކޮށްދޭ. އެގޮތަށް ކަންނޭނގެ ދެން މަންމަ ދެކުނީ. ދެން މަންމަ ބުނި މައްސަލައެއް ނެތޭ. ދެން ވީގޮތަކީ ހަމަ އެންމެ ބޮޑަށް ހުންނަ ދޮންބެ އަސްލު ވަރަށް ގިނަ ކަންތައްތައް ހަމަ ޝެއާ ކުރާ މީހެއް. އެކަމަކުވެސް ހަމަ އޭނަ ކައިރީ ހާސް ބުނާނެ ހިތްވަރު ނުލިބިގެން ނުބުނަން. ދޮންތަ ކައިރިއަކުވެސް ނުބުނަން. ދެން މަންމަ ބުނޭ އެމީހުން ކައިރީ. ބުނީމަސް ދޮންބެވެސް ހަމަ ވާގޮތަކީ އޭނަވެސް އޭނަ އަންހެނުންވެސް ވަރަށް ދީނީ ކަންތައްތަކަށް ލޯބި ކުރާނެ. އެހެންވީމަ އެމީހުންގެ ވިސްނުން ވަރަށް ތަފާތު. އެހެންވީމަ ދޮންބެވެސް ބުނީ އެއީކީ މައްސަލައެއް ނޫނޭ. ދޮންތަވެސް ބުނީ އެމީހަކަށް ކަމުދާ މީހަކީ އެމީހަކު ދިރިއުޅުމަށް ގެންނަން ވާނެ. އަހަރުން ނުބުނާނަމޭ އެއްވެސް އެއްޗެކޭ. ދެން އައިސް 10 ދުވަހަށް މިކޮޅަށް އައިސް އަފްރާހު ފެނުނީ. ދެން އެ ދިޔަ ފަހުން ދެން ހަމަ ބޭނުންވޭ މިކޮޅަށް އަންނަން އަފްރާހު ކައިރިއަށް. ދެން ގޮސް އެކަމް 1 މަންތް ވޯކް ކޮށްފަ ރިޒައިން ދީފަ މިކޮޅަށް އާދެވެން އަންނަން. މިކޮޅަށް އައިސް ދެން އެކަ ކަންތައްތައް އަފްރާހާ ދޭތެރޭސް ކަންތައްތައް ވަމުން ދާގޮތް އިނގުނީމަ އެހިސާބު ހަމަ ބުނެވޭނެ ލޯތްބަށް ވަރަށް ބޮޑަށް ސިމްޕަތީ ދޯ އަސްލު ވެވެން ފެށީ. ދެން އަސްލު ކިތަންމެ ފަހަރަކު އެބަ ފެނޭ ހަމަ ރޯތަނާ އެއްޗެއް. ދެން ހިތަށް އެރި ފުރަތަމަ އަންނައިރުގަ ދިރިއުޅުން އޮވެދާނެ ވަރަށް އަޑީގަ. އެކަމަށް ހިންމަތާއެކު ކޮޅަށް ނަގަންށޭ ޖެހޭނެ ދޯ. ދެން އެ ފުރަތަމަ އައިއިރުގަ އަފްރާހު ވަރަށް ރުޅިވެސް ގަދަ. ދެން ފަރާވެސް ދެރަވެސް ވޭ. ރުޅިއަންނަން ބުނާނެ ބޭނުމެއް ނޫނޭ ދާށޭ ބުނާނެ. ފޮނުވާލާނީ ރަށަށް ހަމަ އެހެންވެސް ބުނާނެ އިނގޭ. ދެން އެކަމް ފަހުން ވަރަށް އަވަހަކަށް އަފްރާހުވެސް އަމިއްލައަކަށް އެކަންތައް ރުޅި މަޑުވެ ހަމައަކަށް އެޅުނީމަ ސޮރީއޭ ވެސް ބުނާނެ. ދެރަވެގެން ވެސް ރޯން ވެސް ހަދާނެ. ރޮއެ ރޮއެފަ އުޅޭނެ. ދެން އެހެންވީމަ ހިތަށް އެރި ކޮންމެސް ދުވަހަކުން މިކަންތައް ވެސް ދާނެ ދެން. އާއިލާޔާ ރައްޓެހިންނާ އުޅެބޮޑުވި ރަށާ އަދާކުރަމުންދިޔަ ވަޒީފާވެސް ދޫކޮށްލުމަށްފަހު ފަރާ އަފްރާހުގެ ރަށަށް ގާފްދާލް ތިނަދުއަށް ދިޔަ. ފަރާޔަށް އެ މާހައުލުވީ ދިރިއުޅެން އުނދަގޫ މާހައުލަކަށް. މީހުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިޔާ ޚިޔާލާ ފިކުރުވެސް އޭނާ އުޅެބޮޑުވި މާހައުލާ ވަރަށް ތަފާތު. އެ މާހައުލަށް ހޭނެން އުނދަގޫވި ނަމަވެސް ފަރާ އެކަން ވެސް ކުރި. 2015 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 23 ވަނަ ދުވަސްވީ އަފްރާހުގެ ފަޅުވެފާވާ ހިތުގަ އުއްމީދުގެ ހުޅުކޮޅު ދިއްލުނު އުފާވެރި ދުވަހަށް. އުއްމީދެއް އާވީ އުއްމީދެއް އާވީ ދިރުން އާ ވިންދަށް ލިބުނީމާ. އޯގާވީ މޫނެއްގެ ހީލުން ހިތުގަ ފިރުމީމާ. ހީވޭ ހިތްދަތިކަން ފިލާދާހެން އަނާ މީރޭ ފަނާ. އުއްމީދެއް އާވީ. އަފްރާހުގެ ރަށަށް ގޮސް އަފްރާހާ ކައިވެނިކޮށްގެން އަފްރާހުގެ ގޭގަ އަފްރާހާ އޭނާގެ އާއިލާޔާއެކު ފަރާ ދިރިއުޅެން ފެށީ އަފްރާހު ދެކެ ވެވުނު މަތިވެރި ލޯބިން ހިތްވަރު ހޯދައިގެން. އެހާ ހިސާބުން ފަރާ މަސައްކަތް ފެށީ އަފްރާހަށް ހުރިހާ ގޮތަކުން އެހީތެރިވެދީ، އަފްރާހަކީވެސް އުފާވެރި ދިރިއުޅުމެއް އުޅެވޭނެ މީހަކަށް ހެދުމަށް. އޭރު ދެން އަފްރާ އެކަނި ލިބޭ އެއްޗެއް މި އޮންނަނީ. ދެން ފަރާ އެކޮޅުން އަންނަމުން އައީވެސް އަފްރާ ފޯނެއް ނަގައިދީގެން ކްރެޑިޓަށް. ދެން އޭތިވެސް ދެން އަފްރާހުގެ ލޯނެއްވެސް، އަފްރާހު އެކްސިޑެންޓުވެ ބަލި އެނދުގަ އޮށޯން އިރުގައި ވަރަށް ބޮޑު ލޯނެއްވެސް. ދެން އޭތިވެސް އިނދެފަ އަނެއްކާ ޕްލަސް ފަރާވެސް ހަމަ ބޭރަށް ދާންށާ އަފްރާ ގޮވައިގެން އެފަހަރުވެސް ހަމަ ބޭހަށް ދާން ހިތުން އެ ގަނެގެން ނެގި ލޯނެއް 40,000ގެ ލޯނެއް. ދެން އެ ހުރިހާ އެއްޗެއް ހުރުމާއެކު މި އެބަހުރި ހަމަ އައުޓްސްޓޭންޑިންގ ބައިވަރު ކަންތައްތައް. ދެން މެރީކޮށްގެން ފުރަތަމަ ދިރިއުޅުމަށް ފަށާފަ ހިތަށްއެރި ވަރަށް ހިތްވަރު ހުރެގެން މިކަހަލަ ދިރިއުޅުމެއްގަ އުޅެވޭނެ. ކިހިނެއް ބާއޭ ދެން މި ދިރިއުޅުމުގަ ދެން ކަންތައްތައް ވާނެ ދޯ. އެކަމް ހަމަ ﷲ އަށް ވަކީލުކޮށްލާފަ ހިތަށްއެރި ކޮންމެ ކަމެއްވެސް ވާނީ ރަނގަޅަށޭ. ހަމަ ގިނަ ދަތިތައް އައިސް އެ ޕްލަސް އަންނާނެ ރަނގަޅު ކަންތައްތަކެއް. މީގެ ފަހަތުގަ ވަރަށް ގިނަ ހިކުމަތްތަކެއް ފޮރުވިފަ ހުންނާނެ ދޯ. އަހަރުމެން އަޅުތަކުން އަސްލު ގަބޫލު ނުކުރާނެ ދޯ އޭތި. ހަމަ ކޮންމެ ފަހަރު ހަމަ ދެރަ ކަމެއް ވާއިރަށް ހިތަށް އަރާނެ އެހެން އެކަން ނުވި ނަމައޭ. އެހެންނޭ މި ބުނެވެނީ. އެކަމަކު އަހަރުމެންނަށް ނޭނގޭ މި ކަންތަކުގަ އަނެއް ފަރާތުގަ ފޮރުވިފަ މިވަނީ ކޮންކޮން ކަންތައްތަކެއް. އަފްރާހާ ފަރާގެ ކައިވެންޏަށް 2 އަހަރު ވުމާ ގާތްވެފައިވާއިރު، މިހާރު އެ ދެމަފިރިން ދިރިއުޅެނީ އާއިލާޔާ ވަކިން ވަކި ދިރިއުޅުމެއް. ފަރާ ވަޒީފާ އަދާކޮށްގެން ލިބޭ އެއްޗެއްގެ އިތުރުން އަފްރާހަށް ލިބޭ ޚާއްޞަ އިނާޔަތުގެ ފައިސާއިން ދިރިއުޅުމުގެ ޒަރޫރީ ބޭނުންތައް ފުއްދައިގެން އެ ދެމަފިރިން އުޅެމުންދަނީ އުފާވެރި ހަމަޖެހޭ ދިރިއުޅުމެއް. ފަރާ މިއަދުވެސް މަސައްކަތްކުރަނީ އަފްރާހަށް އިތުރު ފަރުވާކުރެވޭނީ މަގުތައް ފަހިކުރުމަށް. އޭނާގެ އަބަދުގެވެސް ދުޢާއަކީ އަދި އުއްމީދަކީ އަފްރާހު އޭނާގެ އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެ ހިނގާބިނގާވެ އުޅެވޭ ދުވަސް ދެއްކެވުން. އަފޫ އަސްލު ބުނާނަމަ ވަރަށް ނައިސް، ހަމަ ވަރަށް ނައިސް ހަސްބެންޑެއް. ދެން މިގޮތަށް ދެން ނަސީބުގަ ދިމާވީމަ އެ ދަތިކަން އައިސް އެކަހަލަ ކަންތައްތައް ސެކްރިފައިސް ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް އަފޫއަކީ ވަރަށް ނައިސް ހަސްބެންޑެއް. މިސާލަކަށް ގޮނޑީގަ އިން ކަމުގަ ވިޔަސް ފަރާޔަކަށް ދުވަހަކުވެސް ނުޖެހޭ މަހެއް ގަންނާކަށް ވެސް ބާޒާރު މައްޗަށް ދާކަށް. އަފޫ އަންނާނެ ހަމަ ގަނެގެން ހިފައިގެން. އެހެން ނޫން ކަމަށް އަފޫގެ ފްރެންޑެއް ލައްވާ ގެނުވާނެ. ދެން އަނެއްކޮޅުން ހަމަ ތަނަކަށް ދާން ޖެހުނަސް އެއްޗެއް ގަންނަން ޖެހުނަސް ހަމަ އެކުގަ ދާނެ. އަދި ފަރާ ބަލިވެގެން ހޮސްޕިޓަލަށް ދާން ވެއްޖެ. ހެޔޮވާނެ ރޯގާ ޖެހިގެން ދާން ވެސް އޭނަ ދާންވާނެ. އޭނަ ހުންނަންވާނެ ކައިރީ. ދުނިޔޭގަ ކަން ހިނގާ އުސޫލާ ދޭތެރޭ ދޯ ފުރަތަމަ ވިސްނޭ. ހިތަށް އެރި މީ ހާދަ ކުޑަކުޑަ ވަގުތުކޮޅެކޭ، މީ ހާދަހާ އެކަ ހުވަފެނީ އާލަމެކޭ. ދެން މާދަން ވެސް ހަމަ ލޯ މަރާލީމަ ދިޔައީއޭ ދޯ ކިތަންމެ ބައިވަރު ފައިސާތަކެއް ކިތަންމެ މޮޅެތި. ދެން ކުއްޖަކު ބޭނުން. ދެން އުމުރުން މިހާރު 30 އަހަރު ވާންދާއިރު ކުއްޖަކު ނެތުމާއެކު ހަމަ ކުއްޖެއްގެ އުފާ ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ވަރަށް ބޭނުންވި. އެކަމަކު ދެން ހަމަ މީހަކާ އެއްޗިހިތައް ހޯދަމުން ދިޔުމު ތެރޭ އެނގުނީ ދަރިންނާ ފައިސާ މި އެއްޗިއްސަކީ ވެސް ދުނިޔޭގެ ޒީނަތްކަން ދޯ. ދެން އެ ހިސާބުން ހިތަށް އެރި މި ވިސްނުން ވެސް އަދި ދޫކޮށްލަންވީ. އިރާދަކުރެއްވިއްޔާ މިކަންތައް ވެސް އަދި ފުރިހަމަވާނެ. މިހާރު މިވީހާ ތަނަށް އުއްމީދުކުރި ހުރިހާ ކަމެއް މިއައީ ވަމުންނޭ. އެހެންވީމަ މިކަންތައް ވެސް އިރާދަކުރެއްވިއްޔާ ވާނެ. އެހެން ހިތަށް އެރި. ދެން މި ބުނާހެން އެކަ ދީނުގަ މިކަންތައް އޮންނަ ގޮތް ދެން މި ބެލީ. ދެން ހިތަށް އެރި އެކަ މިސާލަކަށް އަސްލު ބަލި މީހެއްވީމަ މިހެން ޑައިރެކްޓްކޮށް ނުބުންޏަސް ދިރިއުޅުމުގަ އެންމެ މެއިން ކަންތައް ވެސް މި އަންނަނީ ހަމަ ސެކްރިފައިސް ކުރަން. ދެން އެކަންތަކުން ވެސް ވިސްނޭއިރު ހިތަށް އެރި އެބަ އުޅޭ އެގޮތް މިގޮތަށް އުޅެމެ، އެބަ އުޅޭ ހަމަ ބޭނުން ކޮންމެ ގޮތަކަށް ދިރިއުޅުން ބައްޓަން ކުރާމެ. އޭގަ އޮންނާނެ ގޮތަކީ އެމީހެއްގެ ދިރިއުޅުން އެމީހަކު ބައްޓަން ކުރި ގޮތަކަށޭ ކުރިއަށްދާނެ. ދެން އަސްލު ވަރަށް ދެރަވޭ. ދެން މިހާރު ކުރިއަށް މިއޮތްތަނުގެ އެންމެ ދެކެން ބޭނުންވާ އުއްމީދަކީ ފަރާމެންގެ އަމިއްލަ ތަނެއް ހުންނާނެ ދުވަސް. އޭރުން ހަމަ ގާތްގަނޑަކަށް ދިރިއުޅުމުގަ ހަމަ ހުރިހާ ކަމެއް ކަހަލަ ގޮތަކަށް ހާސިލުވިޔޭ ބުނެ. ދެން އެތަނަށް ގޮސްގެން ދެން އަނެއްކާވެސް އުއްމީދު ކުރަނީ އަފްރާހުގެ މި ބައްޔަށް އިތުރު ފަރުވާއެއް ލިބެން ބޭރަށް ދެވެން. ގޮސްގެން ޕްލަސް އެއްޗެއްގެ އެހީގަ ނަމަވެސް ހިނގާ އުޅެވިއްޖެޔާމު ވަރަށް އުފާވާނެ. އަބަދުވެސް އެތަން ގޮނޑިން ދޫކޮށްލާފަ ހަމަ އެއްޗެއްގެ އެހީގަ ކޮޅަށް ހުރެވޭ ވަރު ވެއްޖެ. އަފްރާހުގެވެސް އަދި އާއިލާގެ މެމްބަރުންނާ ގާތް ރައްޓެހީންގެވެސް ދުޢާއަކީ އެއީ. ވަރަށް ދެރަވޭ ދޯ. ހިތަށް އަރާނެ ކޮން ދުވަހަކުން ބާއޭ ދެން އަފްރާހު މިހެން ހުވަފެނުން ވެސް ފެންނާނެ ދޭތެރެއަކުން މިހެން ހިނގާފަ. މިހެން އައިސް ތުއްތާއޯ ބަނޑުހައިވެއްޖެ ކޮންމެސް މީރު އެއްޗެއް ހަދާބަލާށޯ ބުނެ ގުޅާލާފަވެސް ބުނަމޭ މިހެން މިހެން ރޭގަ ފެނުނޭ ތުއްތައަށް ހުވަފެން ވެސް. ބުނީމަ ބުނާނެ އަދި ކޮންމެސް ދުވަހަކުން ތިމަންނަވެސް ހިނގިގެން އަންނާނެ ތުއްތަ ކައިރިއަށް މީރު އެއްޗެއް ކާލަން ވެސް. ދުނިޔެއަކީ އިމްތިހާންގެ ގޮވައްޗެއް. ދިރިއުޅުމުގަ ކުއްލިއަކަށް ކުރިމަތިވާ ބޮޑެތި އިމްތިހާންތަކާ ކުރިމަތިލާ ހަނގުރާމަ ކުރުމުގެ ކެތްތެރިކަމާ ހިތްވަރު ލިބެނީ ވަރަށް މަދު މީހަކަށް. އެންމެ ޒުވާން އުމުރުގަ ދިމާވި ހިތާމަވެރި ހާދިސާޔާއެކު އަފްރާހު ވެސް އޭނާގެ ދިރިއުޅުންމަތިން ފޫހިވެ މާޔޫސްވި. އެހެން ނަމަވެސް އޭނާގެ ވިސްނުން ބަދަލުކޮށްލާ ދިރިއުޅުމާމެދު އުއްމީދު އާކޮށްދިނީ އޭނާގެ ލޯބިވާ އަނބިމީހާ. އަސްލު މި ހަމަ ކުރިވެސް ބުނި ހުރިހާ ކަމެއްގެސް ކްރެޑިޓް އަންނާނެ ފަރާއަށް. އެއީ ފަރާއަކީ އަސްލު އޭރުވެސް ހަމަ އަނެއް ހަމަ ވަރަށް ދީނީ ކަންތައްތަކުގަ ވަރަށް ކިޔާދޭނެ ދީނުގަ މިކަން އޮންނަނީ އެހެންނޭ މިހެން. އަސްލު އޭރުވެސް ހަމަ ފަރާ އިންއިރުގަވެސް އަފްރާހަކީ ހަމަ ރުޅިގަދަ މީހެއް. އެކަމް މިހާރު ހަމަ އެއްވެސް ވަރަކަށް ހަމަ ނާދެވުންވެސް ރަނގަޅުވާނެ. އެ ހަމަ މި ހުރިހާ ކަމެއް ހަމަ މި ކިޔާދެނީ މަޑުމަޑު މިކަންތައް ރަނގަޅު ކުރުމުގަ ހަމަ ފަރާ އަސްލު. ހަގީގަތުގަ ބުނާކަންޏާ ފަރާ އިން ހިސާބުން ފެއްޓިގެން ހަމަ ދިރިއުޅުމުގަ ވަރަށް ގިނަ ކަންތައްތައް ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. ކުރިން އަފްރާހަކީ ހަމަ އެއްވެސް ވަރަކަށް އަނެއް ހަމަ އެންމެ ކުޑަމިނުން ބުނާކަންޏާ އެންމެ ކުޑަކޮށް ދައްކާލެވޭނީ މިސާލަކަށް ސެލަރީ އެއްޗެހި. އެވެސް ހަމަ އެއްވެސް ވަރަކަށް ނޭނގޭނެ ސޭވް ކޮށްގެން ގެންގުޅެވެސް. އެކަމް ފަރާ އިން ހިސާބުން ފެއްޓިގެން ހަގީގަތުގަ އެކަންތައްތަކަކީ ވެސް އެވެސް އެ ލިބޭ ގަޑީގަ މި ސޭވް ކުރީމަކަން މި އަސްލު ކުރެވެނީ. އެ ހުރިހާ ކަމެއްގެ އަސްލު މި ހުރިހާ ކަމެއްގެ ކްރެޑިޓެއް އަންނަ ކަމަށް އަންނަނީ ފަރާއަށް. ފަރާއަށްޓަކާ، ފަރާ އަފްރާހަށް ދެމުން އަންނަ މަތިވެރި ލޯތްބާ ޚިދުމަތަށްޓަކާ އަފްރާހުގެ އިތުރުން އޭނާގެ އާއިލާޔާ ރައްޓެހީން ވެސް ފަރާޔަށް އިންތިހާޔަށް ޝުކުރުވެރިވި. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ފަރާއަކީ ވަރަށް ވަރަށް އަޚްލާގު ރަނގަޅު ހަމަ ވަރަށް ރަނގަޅު ކުއްޖެއް. އެ ހާލުގަ އަފްރާހު އެހެން ހުއްޓާ ނީންނާނެ. އެހާ ކިޔަމަންތެރި، އެހާ ރަނގަޅު އަޚްލާގެއްގެ ކުއްޖެއް ނޫންނަ. އެއްވެސް އެދުމެއް ނެތި. އެހެންވީމަ ވަރަށް ރަނގަޅު. އަހަރުމެން ހަމަ ވާހަކައަކީ މި ތުއްތަމެން ހަމަ ވަރަށް އުފަލާއެކު އެ ހަމަ މުޅި އާއިލާން ވެސް އޭތި ގަބޫލު ކުރަން ޖެހޭ ވަރުގެ ކަމެއް އެއީ. ވަރަށް ރަނގަޅު ކުއްޖެއް. އަދި މުޅި ތިނަދޫ ވެސް ފަރާގެ ހިތުގަ އަފްރާހުގެ މައްޗަށް އުފެދުނު ލޯބި ސިފަކުރަނީ އަފްރާހަށްޓަކާ މާތް ﷲ ދެއްވި މަތިވެރި ނިޢުމަތެއްގެ ގޮތުގަ. މި ތިނަދޫ އަންހެނަކުންގެ ހައިސިއްޔަތުން އައިގެ ހަމަ މިރަޓު ނުކުޅެދޭނެ ބަލި ފިރިހެނެއް ކުއްދަކުނަށް މިރަޓުން ބޭރު އަންހެނެއް ކުއްދަކުން އާލިކަން ހާ އެހުލަނަ ބުރަ އެ ކުއްދާ އެ ގެނުންނާ ގެނުންޑުމަށް އަންހެނަކުންގެ ހައިސިއްޔަތުން ހަމަ އެ އަންހެނެއް ކުއްދަން ވަރަށް ބޮޑަށް އަސަރިބަހާ ސާބަސް ރައްދު ކެރަން. ތެއްޔޭ އަންހެނަ، މި ދިވެހިރާއްޖެ އަންހެނަ އަދި ހާއްސަކޮށް މި ތިނަދޫ އަމިތެ އަންހެން ކަނބަލުންނަށް ހަމަ ނަމޫނާ މިސާލަކީ މަ ބޮޑަންނާ އެ އަންހެން ކުއްދަކު އޭބު ހަމަ. އެ ހަމަ މަ ބޮޑަންނާ އޭބު މި ދުނިޔެމަންތޭގެ ހޫރަލީނަކީ އޭބު އަންހެން ކަނބަލަކުން އައި އެއްގޮތަކަށް އަސް ނުބޮޑަން އަދި އެވަރުގެ ކުދު ކުދު އޮޅަ އޮޅަ އަލަން މި އަފްރާހު އެބަ އަދި މީހަކުނާ ވެގެން ކޮއްޔެކަށް ސުއްޓި ކަމަށް މަން ޚަބަރު ލެބިފެވެން. އެކުދެގެ ފެމެލީއަށް އާ، އެކުދެގެ މައިންބަފައިންނަށް އާ، މުޅި އާއިލާއަށް ހަމަ އެވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކެރަން. އެކުދެ އެކެރަން މަސައްކަތަކު އޭބު މަދެކެނާ ގޮތުގެ އެކުދަންނަގެ، އެކުދަގެ ހަމަ މައިންބަފައިންނާ އާއިލާގެ މީހުންނަގެސް އެއްބާރުލުމާ އެއްކޮން ލެބީގެން އެކުދެ މަސައްކަތް އެކުދަން އެވީއެއް ނުދާ. މަ ބުނަންނަ ވާހަކައަކު މާސް އަޑެހީމާ އެ ވާހަކަ ކިޔާދާ. މަގެ ތިމާގެ ކުއްދަކު ފިރިހެން ކުއްދާއު. ދެން އެކުދެ ބޭރު އެހައި ދުރު ރަޓަށް ކުއްދަކުން ދާ އޮޅަ ކުއްދަކުން އަހާ އެއްވިޔަސް ކަމެކެ ބޭނުމެކެ ނެތިވެ ދާ. އެކުދެ ކެރަން ހިތްވަރަން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވެން ތެނަދޫ މީހެއްގެ ހައިސިއްޔަތު އަދި ތިމާގެ ދައްތެއްގެ ހައިސިއްޔަތު. އެކްސިޑެންޓަކާ ހެދިގެން އެ ކުއްޖާގެ އެހާ ބޮޑު ގެއްލުމެއްވެ ނުހިނގިފަ ގޮނޑީގަ އިންނައިރު، އެ ކުއްޖާއަށް ލެއްވި ރަހުމަތެއްކަމަށް މި އަޅުގަނޑު ދެކެނީ. އެހެން މީހުން ދެން އެ ބުނާ އެއްޗެއް އަޅުގަނޑަކަށް ނޭނގެ. ހަމަގައިމުވެސް އެ ކުއްޖާ އަންނަ ހިތް ﷲ ޖައްސަވައިގެން އެ ފަރާތަށް ހަމަ ބޮޑު ޝުކުރެއްގެ ގޮތުން ހަމަ ޝުކުރު އަދާކުރަން ޖެހޭ ދެ ފަރާތު އާއިލާ ވެސް. އެ އަންހެން ކުއްޖާގެ ހިތުގަ އެކަހަލަ އޯގާތެރި ކަމެއް ﷲ ލެއްވީތީ ﷲ އަށް ހަމްދާ ޝުކުރު ކުރަން. މިއަދު އަފްރާހް ވެސް އަދި ފަރާ ވެސް ދިރިއުޅުމަށްޓަކާ ފޮނި އުއްމީދުތަކެއް ކުރޭ. އުއްމީދުތައް ފުރިހަމަ ކުރުމަށްޓަކާ ކެނޑި ނޭޅި މަސައްކަތް ވެސް ކުރޭ. ވަރަށް ގިނަ ފެންނާނެ ސައިކަލް ދުއްވާތަން އަންހެން ކުދިންނާ ފިރިހެން ކުދިން. ދެން އެގަޑިތައް ވަރަށް ހިތަށް އަރާ. ހިނގާފަ އުޅޭނަމަ، ހިނގާފަ އުޅޭނަމަ ވަރަށް އުފާވާނެ. ފާރޫގައި ދުއްވާލަން ވެސް ދެވޭނެ. ދެން ވަރަށް ހިތަށް އަރާ އެއްޗެއް މިހާރު. މޫދު ތަންތަން ފެނުނީމަ. ވަރަށް ބޭނުމޭ ދެމީހަކީ މޫދަށް އެރެން. އެކަހަލަ ތަންތަން ހިތަށް އަރާ. އުއްމީދާ ހަމަ އަދިވެސް ކަނޑާނުލަން. ވަރަށް އުއްމީދު ކުރަން އަދިވެސް ހަމަ. އިރާދަކުރެއްވިއްޔާމު ކޮންމެސް ދުވަހަކުން ފާރޫގައި ހިނގާލަން ދެވޭނެ ކަމަށް. މާޒީ ތިޔަ ލޯބީގަ ދޫކޮށްލީ އަނާ މިރޭ ފަނާ. މަންޒިލް ފެނި ކައިރިން އަތް އުފުލާލީ ތަނާ މިރޭ ފަނާ. އުއްމީދެއް އާވީ. ދިރިއުޅުމުގަ ކިތަންމެ ހިތްދަތި ކަންތައްތަކާ ކުރިމަތިލާން ޖެހުނު ނަމަވެސް، އުއްމީދު ކަނޑާނުލާ، ކެތްތެރިކަމާ ވަރުގަދަ އީމާނާއެކު ކުރިމަތިލާ މަސައްކަތް ކޮށްފިނަމަ، ކާމިޔާބު ވާނެކަން ފަރާ ސާބިތުކޮށްދީފި. އޭނާގެ ހިތުގަ އަފްރާހަށްޓަކާ އުފެދުނީ ކިހާ މަތިވެރި ލޯތްބެއްކަން ފަރާ ސާބިތުކޮށްދީފި. އޭނާއަކީ މިސާލެއް ނެތް ފަދަ ކެތްތެރިކަމުގެ ނަމޫނާ އަންހެނެއްކަން ފަރާ ސާބިތުކޮށްދީފި. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އެ ދެމަފިރީންނަށް އަބަދުވެސް ހެޔޮ ގޮތްތައް މިންވަރު ކުރެއްވުން. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އަޒުމާ ޖޯޝާ ދިރުމާ އީމާނުގެ ބަރަކާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. ޕްރޮގްރާމް ލިޔެ އުފައްދާ އެކުލަވާލީ ފާތުމަތު ޒީނަތު. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެން އެލުވާނުމެލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެން އެލުވާނުމެލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ދައްޗާ ވޭނާ ކުރިމަތިލާށޭ، ކެއްޗާ ހަމަޔަށް ގޮސް ފޯރާށޭ. އަސްތާ މި ހަޔާތުން ފާސްވާށޭ، ހިންމަތުގެ ކަމަރު ބަނދެލާ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އަޒުމާ ޖޯޝާ ދިރުމާ އީމާނުގެ ބަރަކާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ.